އޭ، އޭ، ނިކަން ބަލާބަލަ. ރަސްގެފާނާ ބޮޑުންތައް ހައްޔަރުކޮށްގެން ގެންދަނީ. ސުލްޠާން މުކައްރަމް މުޙައްމަދު ޢިމާދުއްދީން ދެން ފެންނާނެބާ؟ އަރިހުގައި ތިއްބެވި އެއްވެސް ބޭފުޅެއް ފެންނާނެބާ؟ އަލް ވަޒީރު މުޙައްމަދު ފާމުލަދޭރި މަނިކުފާނު ފެންނާނެބާ؟ ދޮންސަންފަ މަރުވާންތަ ތިއުޅެނީ؟ ނިކަން ދެކިބަލަ އެތިބަ ނުލަފާ ޖައްބާރުން. މީ އަނެއްކާ ކޮން ފަދަ ހިތާމައެއް؟ މީ ކޮން ބައެއް؟ މި ވަނީ ކިހިނެއް؟ އަހަރެމެންގެ ދުވަސް ދަނީތަ؟ އަހަރެމެންގެ ވަސް ވެސް ފިލާ ދަނީތަ؟ މަ މިއައީ ފިލައިގެން ހަބަރު ލިބޭތޯ ނުކުމެފަ. ކިޔާތީ އިވެނީ ތާޖުއްދީންގެ ދަރިން އެ ޝަމްސުއްދީނާ މުހިއްދީން އިސްވެ ތިބެ ހޮޅިންގެ ބަޔަކު ގެނެސް ރާއްޖެ ހިފައިފިޔޯ. ނިކަން ދެކިބަލަ އެވެރިން ގައުމަށް އެ ޣައްދާރުވީނު. ތާޖުއްދީންގެ ވަސިއްޔަތް ވެސް ބޮލާލާ ޖެހީނު. ކުދިންނޭ ކެތްތެރިވޭ. މިވަގުތަކީ އެންމެން އެކަތިގަނޑަކަށް ވާންވީ ވަގުތު. އެކަކު އަނެކަކުގެ ކިބައިން ހިތްވަރު ހޯދަންވީ ވަގުތު. އާނ، އެއްވެސް ރަހުމެއް ނެތް ބައެއް. ގެތައް ހުޅުޖަހާ ރޯކޮށްލަނީ. ބިމާ ހަމަވަނީ. ރައްޔިތުންނޭ، ޖާނާ ފުރާނަ ސަލާމަތްކުރޭ. ރައްޔިތުންނޭ، އެ ނުލަފާ ހޮޅިންތައް އެތިބަ އަންނަނީ. އަހަރެމެން އެންމެން މަރާލާނެ. އަވަހަށް ދުވޭ، ބާރަށް ދުވޭ، ގެތަކަށް ވަދޭ، ސަލާމަތްވޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޯ، މި ނުބައި އަދުއްވުންގެ ކިބައިން އަޅަމެން މި ލޮބުވެތި ފަސްގަނޑު ސަލާމަތް ކުރައްވާފާނދޭ. އާމީން. މި ބައިމީހުންގެ އަނިޔާވެރި ވަކިތަކުން އަޅަމެން މިންޖު ކުރައްވާފާނދޭ. އާމީން. ސުވަރަންތަމް ރެކްތަތޭޔަމް މަންނިނީމް އޮއްޓި ކޮޑުއްތު ރާޖްޔަ ޑުރޯހިކަމް އާނު އަވަރު. އަވަރޭ ވިޝްވަސިއްކާ ނަންގަލު ވިއްޑިގަމް މާތުރަމް އާޔިރުކުމް. އަވަރޭ އުޑަނަޑިނި ނީކަމް ޗެއްޔަނަމް. އަމިއްލަ ވަޠަނަށް، އަމިއްލަ ލެޔާއި އަމިއްލަ ބިމަށް ޣައްދާރުވީ ބަޔަކު އެހެން ބަޔަކަށް ވަފާތެރިއެއް ނުވާނެ. ހަމަ މިހާރުން މިހާރަށް މި މީހުން ނައްތާލާ. އޭ އޯއި، ރައްޔިތު ބޭކަލުންނޯއި، ހޮޅި ދުޝްމަނުންނަށް މި ލޮބުވެތި ވަޠަން ދިން ޝަމްސުއްދީނާ މުހުޔިއްދީނަށް ވާގޮތް ނިކަން ދެކިބަލާށޯއި. ފޭހުނު އިލޮށިގަނޑު ލޮލަށް ހެރެނީޔޯއި. ދޮންހަސަން މަނިކުފާނު، ކޮބާތޯ ހަބަރަކީ؟ ބައްޕާފުޅުގެ ހަބަރަކީ ކޮބާތޯ؟ ބައްޕާފުޅު މި ފަނާވަނިވި ދުނިޔެއަށް އަލްވަދާޢު. ހޮޅިންގެ އަތްދަށުން ސަލާމަތެއް ނުވެވުނު. ރަދުން ދުނިޔޭގަ ހުންނެވި ކަމަށް ހަބަރު ލިބޭ. ތިބާގެ ބައްޕާފުޅު އަލް ވަޒީރު މުޙައްމަދު ފާމުލަދޭރި މަނިކުފާނަކީ ވަރަށް ހިތްވަރުގަދަ ބޭފުޅެއް. ﷲ އެ މަރުޙޫމަށް ސުވަރުގެ މިންވަރު ކުރައްވާށި. ދޮންހަސަނު ވިދާޅުވޭ، ވިދާޅުވި ކަމަކާ ވިދާޅުވި ގޮތެއް މަމެން ތައްޔާރު. ތިޔަކަމާ ޝައްކެއް ނެތް. އެހެންވެތާ މި ގޮވާލީ. މިހެން ބަލަން ތިބެ ހިތަށް ކެތްކުރެވޭވަރެއް ނޫން. ދުވަހެއް ދުވަހަކަށް ހޮޅިންގެ އަނިޔާވެރިކަން މިދަނީ ބޮޑުވަމުން. ފިރިހެނުން މަރާ ހުސްކުރަނީ. އަނބިދަރިންނަށް ކުރާ ގޯނާ ހުއްޓުމެއް ނެތް. މި ދިވެހި ދީބަށް އަތްގަދަކޮށް ނިމިއްޖެ. ދިވެހިން އަޅުވެތިވެ ނިމިއްޖެ. ތިޔައީ ހިތްވަރުގަދަ ފަހުލަވާނުން. ހިނގާ މިކަން ނިމުމަކަށް ގެންނަން. މިރޭ މިއައީ ދުވަހެއްވެސް ހިތުގަ ކަނޑައަޅައިގެން. ޖުމާދަލް އާހިރާ މަހުގެ ތިންވަނަ ދުވަސް. އެދުވަހުގެ އިރުފެނުން ތޮޅިލަންވާނީ މިނިވަންކަމުގެ ޖައްވަކަށް. މީ އަޅުގަނޑުގެ އެދުން. ދޮންހަސަނާ، ހޮޅިންގެ ބައިގަނޑާ ހަނގުރާމަ ނުކުންނަންވީ. ކަނޑި، ބަޑި، ލޮންސި، އާރާ ބާރުގެ ވެރި ހޮޅި ދުޝްމަނުންނާ ކުރިމަތިލެވޭނެތަ؟ ހަސަނާ، ތިޔަކަމެއް ކާމިޔާބު ވާވަރަށް އަދި ތައްޔާރުވެވުނުހެނެއް ހިޔެއް ނުވޭ. ހުސެން ގަދަހަމާދި މަނިކުފާނުގެ ތައްޔާރީ ހަބަރަކީ ކޮބާ؟ ހިތްވަރުގަދަ 50 މީހުންނާއި ކަނޑި އައްޑަނަ އަޅުގަނޑު ހޯދާ އެއްކޮށްފީމު. އެވެރިން ހަމަ ހޭވައްލާ ތައްޔާރު. ފަޑިއްތަކުރޯ؟ އަޅުގަމެން ދެބެންނަށް އެއްކުރެވުނީ 25 މީހުންނާއި އެމީހުންނަށްވާ ހަތިޔާރު. އަޅުގަނޑާ އެދުރު ކަލޭގެފާނުގެ ބަޔާއެކު 200އެއްހާ މީހުން ހަމަވި. އަދަދު އެއްވަރުވި. އަދަދު އިތުރުކޮށްލަން ފެނޭ. ހޮޅިންގެ އާރާ ބާރާ އެއްވަރުވެވޭތޯ. އަދަދު ގިނަކުރަން ހަދާގެން މިކަން ބޭޒާރުވެދާނެތީ ބިރުގަނޭ. ހަނގުރާމައަކީ އުކުޅެއް. އުކުޅަކާމެދު ވިސްނަމާ. ހިނގާ އެއްކަމަކަށް މުނާޖާ ގޮވުން އަވަސްކޮށްލަން. ފާހަގަކުރެވޭ އެއްކަމަކީ ކޮންމެ ރެޔަކުވެސް އެވެރިންގެ މަޖާނެގުން ނިންމާލާ ނިދާލަނީ މުނާޖާ ގޮވަމުންކަން. މުނާޖާ އަވަސްކޮށްފިނަމަ އެވެރިން އަވަހަށް ނިދާނެ. އެ ވަގުތުކޮޅުގެ ބޭނުން އެންމެ ފުރިހަމަޔަށް ހިފާނީ. މުނާޖާ އަވަސްކުރުމާ ވެޔޮދޮށު ގަނޑުވަރު ހުޅުވޭނެ ގޮތް އަޅުގަނޑާ ހަވާލު. ނުކުމެގެން މި ދަނީ މިއަދު ކެރިގެން މި ގައުމުގެ ހައްގުގާ، ނުކުމެގެން ދިޔަޔަސް ފުރާނަ ޖިހާދު ކުރުމުގެ އަޒުމުގާ. އައްލާހު އަކްބަރު! އައްލާހު އަކްބަރު! މުލީގޭ ދޮން ހަސަން މަނިކުފާނުގެ ވެރިކަމުގެ ދަށުގައި ދިވެހި ހަނގުރާމަވެރިންގެ ލަޝްކަރުގެ 200 މީހުން ރޭ ދަންވަރު ވެޔޮދޮށު ގަނޑުވަރަށް ވަދެ މަލާބާރީންނާ ހަނގުރާމަކޮށްގެން ހުރާ އަލް ވަޒީރު މުޙައްމަދު ފާމްލަދޭރި މަނިކުފާނުގެ ދަރި ދޮން ހަސަން މަނިކުފާނުގެ އަތްމައްޗަށް ދިވެހިންނަށް މާތް ﷲ ނަޞްރު ދެއްވާ، ކަނައްކަފޫޅު ގަތުލުވެ، މަލާބާރީން ބަލިވެ، ދިވެހިރާއްޖެ މަލާބާރީންގެ އަޅުވެތިކަމުން މިނިވަން ވެއްޖެ. އަލްޙަމްދުލިއްލާހި، ﷲ އަށް ޝުކުރު ހުރި. އަލްޙަމްދުލިއްލާހި. ފިދާވާނަމޭ ދިވެހި ޤައުމުގެ ޝަރަފުގާ، ހިދާޔަތުގެ ނޫރުން ހިތާމޭ ފުރުމުގާ، ހުދާ ފެހި ރަތާ ވިހުރުވާ ދޭށޭ އެކުގާ، އަދާ އީމާން.